예, 강객실입니다. 몇 호시요? 302호의 이름이 누구라고요? 304호의 623. 예. 그럼 살려놔야죠. 심리텐데 그래요? 다른 바이트는 괜찮아요? 플레이드는 못 알려주세요? 노멀 셀라에는 혈압 올릴 수 있겠고 500 들어가 있어요? 당뇨는 없어요? 오케이. 근데 이제 이 사람의 병명이 뭐예요? 주병명이. 천식. 아이고. 반대. 오케이. 그 바이탈 사인 나오면 연락 좀 주시고요. 뭐 일단 보호자한테는 편안하게 얘기하세요. 저 마음을 가다듬고 다시 한번. 예. 아니 오라고 하지 말고 뭐 온다면 더 좋은 거고 그 상태가 안 좋아지고 있어가지고 노력을 열심히 하고 있습니다까지만 하세요. 예. 그렇게 하고 이제 온다고 하면 더 좋은 거고 그렇게 해가지고 예. 환자가 상태가 또 나쁜 환자가 생겼네요. 보호자를 무조건 부르는 것보다도 보호자가 스스로 알아오게끔 그 얘기하는 기술이 인간 사회이기 때문에 진실보다도 중요한 게 감정이거든요. 사람을 움직이는 것이 진실하고 돈만이 아니죠. 그 감정, 그 지배하는 게 인간 사회고 뭐 이제 보호자들한테 알아서 오게끔 이렇게 해주는 게 좋겠고, 글쎄 오늘 이 환자는 익스파이어 돌아가실지 모르니까 일단 신경 좀 써줘야 되겠네요. 아 예. (59가) 뭐예요? 하트레이트가 많이 떨어졌네. 하트레이트는 떨어졌지만 혈압은 유지가 되네요, 그죠? 뭐 갑자기 떨어지겠지 뭐 좀 이러다가. 하트레이트가 너무 떨어졌네. 예, 잘했어요. 예. 그 바이탈 사인이 한두 가지가 떨어진다 하더라도 반드시 떨어지지 말아야 하는 것은 이제 산소 포화도. 지금 이 환자 같은 경우도 하트레이트가 떨어지는 것 말고는 뭐 바이탈 사인상으로 큰 문제는 없기 때문에 일단 좀 더 지켜봐야 될 것 같네요.